بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين وبعد. 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ހަނދާ ބެހޭގޮތުން ނެރޭ ބަޔާނާ ބެހޭގޮތުން މަޝްވަރާ ކުރުމަށް އަޅުގަނޑު ހުޅުވާލަން. އެހެންވެ އެންމެ ފުރަތަމަވެސް ފަލަކީ ކޮމިޓީ ފަރާތުން ބޭފުޅަކު ވާހަކަ ދެއްކުމަށް ދަންނަވަން. ފަލަކީ ކޮމިޓީ އެއްކުރެވުނު މައުލޫމާތަކަށް ބަލާއިރުގަ، މި ޝަޢުބާން މަސް ފުރިހަމަކޮށް، ޝަޢުބާން މަސް ފެށޭނީ ހަނދު ދިއްލިވަޑައިގެން ދިޔުމަށް ފުރިހަމަކޮށް، ހިލާ ކަމަރު، އޭގެ މާނަޔަކީ ހިލާ ބުނާ އުރުވެ އެއްވެއްޖެ ވާނީ ވިޔަފި ބަލާކަމަށް، މެންދަމު 12:40 ތެރޭގަ އެ ދިވެހިރާއްޖޭގެ ގަޑި 05:40 ތެރޭގަ. އޭގެ މާނަޔަކީ އާ ހަނދު އިސްވަންދީއޭ ފަތިހު، މިއަދު ފަތިހު 5:40 ތެރޭގަ. އެހެންވީމާ، އާ މަސް އެ ފެށުނީ ފަލަކީ ގޮތުން ބަލާއިރު. ދެން ދިވެހިރާއްޖެ ބަލާއިރުގަ، ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށަކަށްވެސް ގާތްގަނޑަކަށް 70އަކަށް ނުވެސް އެބަހުރޭ އިރު އޮއްސުމަށްފަހު ހަނދު ފެންމަތީގަ. ހަމައެހެންމެ ދުނިޔޭގެ އިސްލާމީ ގައުމުތަކަށް ބަލާލާއިރުވެސް، 20 މިނެޓާ 45 މިނެޓާ ދޭތެރޭގަ، އިރު އޮއްސުމަށްފަހުގަ ހަނދު އެބަހުރޭ. މި ހިސާބުތަކަށް ބަލައިގެން އަޅުގަނޑުމެން ކޮމިޓީން ނިންމާފަ އޮތީ މިއަދަކީ މި ރަމަޟާން މަހުގެ އެއްވަނަ ދުވަސް ކަމަށް ބެލެވޭނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޚާރިޖިއްޔާގެ ބޭފުޅަކު އެއްޗެއް ވިދާޅުވަން ބޭނުންފުޅުތޯ؟ އާދެ. އެއްވެސް ބޭފުޅަކު އެއްޗެއް ވިދާޅުވަން ބޭނުންފުޅުތޯ އޭގެ އިތުރުން؟ އުސްތާޛް ޝޭޚް މުޙައްމަދު ރަޝީދު، ދޮކްތޯރު. އާދެ. މިހާތަނަށް ކުރެވުނު ދިރާސާތަކާ ފަލަކީ ހިސާބުތަކަށް ބަލާފަޔާ އަދި ރާއްޖޭގެ ހަނދު ސާބިތު ކުރުމަށް އަމަލު ކުރަން ކަނޑައެޅިފަ ހުންނަ އުސޫލަށް ބަލާފަ، އަދި އިސްލާމީ ގައުމުތަކުގެ މިރޭގެ ހާލަތަށް ބަލާފަ، ގިނަ ގައުމުތަކުން މިހާރު މާދަމާޔަކީ ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަސް ކަމަށް ކަނޑައަޅާފަ ވުމާއެކުގަ، ދިވެހިރާއްޖެއަށްވެސް މާދަމާޔަކީ ރަމަޟާން މަހުގެ 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ އެއްވަނަ ދުވަސް ކަމުގަ ކަނޑައެޅުމަށް އަޅުގަނޑު ނިންމާނެ. އިނގޭތޯ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާ، މާލެ، ދިވެހިރާއްޖެ. 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ހަނދާ ބެހޭ ބަޔާން. الحمد لله الذي كتب الصيام على عباده المؤمنين، والصلاة والسلام على نبينا محمد المبعوث رحمة للعالمين، وعلى آله وصحبه أجمعين. ހިޖްރީ ސަނަތުން 1446 ވަނަ އަހަރުގެ ޝަޢުބާން މަހުގެ 29، މީލާދީން ސަނަތުން 2025 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 28 ވީ ހުކުރު ދުވަހު، އިރު އޮއްސުމަށް ފަހު ބައެއް އިސްލާމީ ގައުމުތަކަށް 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ހަނދުން ފެނުނުކަން ޝަރުޢީ ހަމަތަކުން ސާބިތުވާތީއާ، ދިވެހިރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކަށާ އިސްލާމީ ގައުމުތަކަށް ވެސް 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ހަނދު ފެންމަތީގާ ހުންނާނެ ކަމަށް އިތުބާރުހުރި ފަލަކީ ހިސާބުތަކުން ކަށަވަރުވާތީ، ރަމަޟާން މަހާ ޝައްވާލް މަހުގެ ހަނދު ސާބިތުކުރުމަށް ދިވެހިރާއްޖޭގަ އަމަލުކުރުމަށް ހަމަޖެހިފައިވާ އުސޫލުގާވާ ގޮތުމަތިން މާދަމާ މީލާދީ ސަނަތުން 2025 ވަނަ އަހަރުގެ މާޗު މަހުގެ 1ވާ ހޮނިހިރު ދުވަހަކީ، ހިޖުރީ ސަނަތުން 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ އެއްވަނަ ދުވަސް ކަމުގަ ކަނޑައަޅާފީމެ. މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ރޯދައިގެ ފަރުޟު އަދާކޮޅުމަށް ފަރުވާތެރިވުމަށާ، މި މާތް މައްސަރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ މަޣްފިރަތަށް އެދި، ހެޔޮ ޢަމަލުތައް ގިނަކުރުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތް ކުރަމެ. ދިވެހިރާއްޖޭގެ އެންމެހާ ލޯބިވެތި ރައްޔިތުންނަށާ މުޅި އިސްލާމީ އުއްމަތަށް މި ބަރަކާތްތެރި ރަމަޟާން މަހަކީ ދަރުމަޔާ ޘަވާބު ފުރިގެންވާ އުފާ ފާގަތި މައްސަރެއް ކަމުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާށި. އާމީން. وصلى الله وسلم على خير خلقه سيدنا محمد وعلى آله وصحبه أجمعين. وآخر دعوانا أن الحمد لله رب العالمين. 1 ރަމަޟާން 1446، 28 ފެބްރުއަރީ 2025، ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، Ministry of Islamic Affairs. ޝުކުރިއްޔާ. 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ހަނދު ސާބިތު ކުރުމަށްޓަކާ ބޭއްވުނު ބައްދަލުވުން މިހާ ހިސާބުން ނިމުނީ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.